ฮอดแล้ว ทางเข้าวัด ซ้ายมือ ซ้ายมือ จอดนี่ จอดนี่ก็ได้ เดี๋ยวจอดก่อน บรรยากาศภายในวัดก็คึกคักกันนะมื้อนี้ นี่ล่ะ ศาลย่าแก้วเนาะ ก็สิขึ้นไปอีกชั้นบนพุ้นเนาะ เดี๋ยวก็สิพาทุกคนไปดูนี่ก่อนเนาะ หินคันยูนี่เนาะ บ้านโนนหินแร่ ตำบลหนองทันน้ำ อำเภอกุดข้าวปุ้น จังหวัดอุบลเนาะครับ ไป ทางย่างไปหินคันยูก็ร่มรื่นดีขนาดตรงนี้ แดดมันบ่ค่อยลงถึงข้างล่างเนาะ มันก็เลยเป็นตะไคร่น้ำเนาะ เวลาเดินก็ระวังระวังแหน่เนาะ แต่ว่าก็บ่ค่อยลื่นดอก นี่เนาะ นี่ก็มาถึงแล้วบริเวณหินคันยูเนาะ บรรยากาศก็มีหินอยู่ ก่อนที่ถึงหินคันยูก็มีอยู่นี่เนาะ เพิงหินอยู่ตรงนี้เนาะ นี่เนาะ นี่ หินที่โด่งดังไปทั่ว ไผๆก็ฮู้จักเนาะ ก็อยู่ตรงนี้อะ หินคันยูเนาะ นี่เนาะ นี่แหละครับ มหัศจรรย์ของธรรมชาติเนาะ มหัศจรรย์ขนาด อยู่ได้จั่งใดเนาะ หินคันยู สวยงามมหัศจรรย์ มหัศจรรย์มาก โอ้โห รับน้ำหนักได้จั่งใดเนาะ แปลกมากเนาะ ทางไปศาลย่าแก้วเนาะ บริเวณวัดเนาะ ช่วงนี้คือดังแท้ครับ เป็นจั่งใด จักแล้ว ผมบ่ได้ยิน ข้อยบ่จักแล้ว ข้อยอยู่แต่ปี 51 ข้อยถืกอยู่ บ่ อ๋อ โอ้ แน่นอนเลยครับ มาครั้งก่อนยังเงียบอยู่เด้ ผมมา เป็นผู้ชมอยู่ แลนด์มาร์ค เออ ได้ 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 เป็นแลนด์มาร์คละเพิ่นว่าเนาะ ตรงนี้ พระว่าได้อยู่ซื่อๆ เนาะ มาเว้นบ่ได้นอน จักเดือนแล้วครับที่เพิ่นมาหลายๆ นี่ครับ จักเด้ ข้อยบ่จัก ข้อยหกก็ลงมา อ๋อ แต่กี้ข้อยอยู่นี่แหละ อ๋อ นี่เนาะ นี่ครับ ชาวบ้านมากราบไหว้ศาลย่าแก้วเนาะนี่ อันนี้เพิ่นประกาศงดฟ้อนรำนะเพิ่นว่า ใช้เสียงในวันพระ งดแต่วันพระมั้งเนี่ยเนาะ ฟ้อนรำ ใช้เสียง โอ้โห วิวตรงนี้ ตรงอ่างเก็บน้ำเนาะ ทางเขาอยู่ทางโน้นแหละเนาะ ที่เฮามองมาตอนเข้ามานี่เนาะ ศาลย่าแก้ว เพิ่นอยู่ฝั่งทางนี้เนาะ ให้เพิ่นมาตอนแรกๆ อาจสิมีโชคมีลาภเนาะ เพิ่นก็เลยมาอีก คนก็เลยฮู้จักเนาะ แต่ก่อนก็บ่มีคนฮู้จักปานใดมั้งเนาะ ที่มาปูตรงนี้เนาะ นี่ครับ ศาลย่าแก้วอยู่ตรงนี้เนาะ เออ แบบชนิดแบบนี้ ไอ้ที่มัน นี่เนาะ ศาลย่าแก้วอยู่ตรงนี้แหละเนาะ เพิ่นกำลังเฮ็ด เป็นต่อออกมาตรงนี้เนาะ ศาลย่าแก้วอยู่นี่ ประชาชนเพิ่นก็มา ชาวบ้านหรือนักท่องเที่ยวเนาะ เพิ่นก็มาขอพรเนาะ ตรงศาลย่าแก้ว วัดตาดภูคามเนาะครับ นี่แหละครับ มานี่ละ ศาลย่าแก้ว ช่วงนี้นักท่องเที่ยวก็มาไหว้ขอพรเพิ่นหลายอยู่เนาะ ตั้งแต่เข้ามาในวัดนี่เนาะ ก็เป็นตาดเนี่ยเนาะ ตาดภูคามเนาะ ตรงนี้เป็นห้วย คล้ายๆ ห้วยแล้วเนาะ จากภู น้ำใสๆ เนาะ เป็นตาเย็น